నమస్తే అండి, వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్. వాళ్ళ వీడియో వచ్చేసరికి కదా పీసీ బిల్డ్, అది కూడా స్పెషల్గా దేనికోసం అంటే గాడ్ ఆఫ్ వార్ గేమ్ పర్ఫెక్ట్గా ఎగ్జాక్ట్ స్పెక్స్ వచ్చేటట్టయితే గేమ్ ఆడడానికి ఈ వీడియో అయితే పీసీ బిల్డ్ అయితే చేస్తున్న. ఈ వీడియోలో చిన్న రిక్వెస్ట్ ఏంటంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, తర్వాత బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం అండ్ ఇలాంటి స్పెషల్ రివ్యూ వీడియోస్ కోసం కూడా పీసీ బిల్డ్ వీడియోస్ కోసం కూడా. సో వీడియో స్టార్ట్ చేసే ముందు ఒక ఇన్ఫర్మేషన్ ఏంటంటే వీడియో కొంచెం లాంగ్ అవుతుంది అండ్ స్టార్టింగ్లో నేను కొంచెం డెప్త్కి వెళ్తా అనమాట పీసీ పార్ట్స్ గురించి. సో గై టైం పడుతుంది, వీడియో అయితే లాస్ట్ దాకా చూడండి, ఏమనుకోకండి. అండ్ ఇంకొకటి ఏంటంటే టైం స్టాప్స్ కింద ఇచ్చేస్తాను, ఒకవేళ మీకు నచ్చకపోతే అయితే మీరు జంప్ అయిపోవచ్చు డైరెక్ట్ పీసీ పార్ట్స్ కూడా. సో ఫస్ట్ చూసుకుంటే స్పెసిఫికేషన్ చూసుకుందాం. గాడ్ ఆఫ్ వార్ పీసీ స్పెక్స్ మీరు ఆన్ ద స్క్రీన్ మీద చూసుకోవచ్చు. అవైలబుల్ ఆన్ జనవరి 14th 2022 ఉంది. ఎక్కువ రోజులలో ఒక నెల రోజులే ఉంది. నెల రోజులలో మీకు గాడ్ ఆఫ్ వార్ అయితే పీసీలో ఆడుకోవచ్చు బైక్. అది కూడా ఏది లేటెస్ట్ 2018 గాడ్ ఆఫ్ వార్ అనమాట. పిక్చర్స్ అయితే చూపించలేకపోతున్నాయి, ఏమనుకోకండి కానీ సిస్టమ్ రిక్వైర్మెంట్స్ అయితే ఇది లిస్ట్ పిక్ అయితే ఉందో దాని కూడా లింక్ ఇచ్చేసిన అఫీషియల్ ఎన్విడియా వెబ్సైట్లో ఉంది. సో అది కూడా చెక్ చేసుకోండి. సో ఫస్ట్ నేను జూమ్ చేస్తాను కొంచెము, ఓకే. సో ఇక్కడ మీరు చూసుకుంటే 720p 30fps రికార్డింగ్ చూసుకుంటేనేమో ఎన్విడియా GTX 960 ఉంది, 4GB ర్యామ్ వేరియంట్, ఇంటెల్ i5 2400K అండ్ AMD Ryzen 3 1200, 8GB ర్యామ్, విండోస్ 10 64-bit, 70GB హార్డ్ డిస్క్, SSD రికమెండెడ్ అనేసి అయితే ఉంది. ఓకే, ఇది మినిమం స్పెక్స్ అనమాట. సో ఇక్కడ మనకు ప్రాబ్లం ఏంటి వస్తుందంటే మనకి ర్యామ్ విండోస్ 10 దొరికిపోతాయి కానీ ప్రాసెసర్లు గ్రాఫిక్ కార్డులు దొరకడం చాలా ఇబ్బంది కష్టమవుతుంది. ఇక్కడ దొరుకుతారు. కమింగ్ టు రికమెండెడ్ చూసుకుంటే 1080pలో చూసుకోవచ్చు. ఒరిజినల్ క్వాలిటీలో అయితే పీసీ బిల్డ్ అయిపోతుంది. అండ్ ఇక్కడ చూసుకుంటే ఎన్విడియా GTX 1060 6GB ర్యామ్ వేరియంట్, i5 6600, Ryzen 5 2400G ఇచ్చారు. సో ఈ ప్రాసెసర్లు కూడా మనకి అవైలబుల్లో లేవు గైస్, ముందే చెప్తున్నా అవైలబుల్ లేవు, ఉన్నా సరే కూడా ఓవర్ ప్రైస్ ఉన్నాయి. సో నేను ఏం చేసిన అంటే నాకైతే Ryzen 5 3400G ఉంది కదా, అట్ ప్రజెంట్ అవైలబుల్ ఉంది. OEM పీసీస్ ఏమంటారు OEM CPUs వస్తున్నాయి. సో అది ఈ పీసీబీలో ఒక్కటే చేంజ్ చేసిన, మిగతా అన్నీ కూడా సేమే. ఆబ్వియస్గా 3400 అంటే 2400 కంటే కూడా 3400G అప్గ్రేడెడ్ వర్జన్ అనుకోవచ్చు మీరు, ఏం ప్రాబ్లం అయితే ఏముండదు. కమింగ్ టు i5కి వచ్చేసరికి అయితే i5 నార్మల్గా OEMస్లో కూడా దొరకలేదు. అండ్ ఇక్కడ మీరు చూసుకుంటే i7 4th జనరేషన్ ఉంది, దేనికి హైకి పర్ఫార్మెన్స్ కోసం i7 7th జనరేషన్, అండ్ అల్ట్రా చూసుకుంటే i7 9th జనరేషన్. మీరు 7th జనరేషన్లో పర్ఫార్మెన్స్లో లేకపోతే అల్ట్రాలకు అయితే ఓడు అనుకోనికి అంత బడ్జెట్ కూడా ఉండదు. సో నేనైతే రికమెండెడ్ అండ్ మినిమం చూసుకున్నా, మినిమంలో ఏం లేవు. సో బై రికమెండెడ్ పీసీ బిల్డ్ అయితే ఈ వీడియోలో చేస్తున్నా. సో ఫస్ట్ ప్రాసెసర్ గురించి చూసుకుందాం. సో ప్రాసెసర్ చూసుకుంటే నేను ప్రైమ్ ABGBలో చూసిన, OEM Ryzen 5 3400G చూసుకుంటే 20,670 రూపీస్ ఉంది. బై ఆఫ్లైన్లో కూడా ఏడా దొరకలేదు, దొరికినా సరే కూడా ఐ థింక్ 16,000 17,000 ఉంది. ఇలా వీళ్ళైతే ప్రైస్ ఓవర్ ప్రైస్ చేసి 20,000. మీరు ఆఫ్లైన్లో అయితే ట్రై చేయండి 20,000కి. ఒకవేళ ఇట్లా మీకు ఆఫ్లైన్లో 20,000కి దొరుకుతుందంటే కళ్ళు మూసుకొని 5600G ఉంది కదా, సో Ryzen 5 5600Gకి వెళ్ళండి. ఎందుకంటే దానికి పెద్ద పైసలు డిఫరెన్స్ ఏం లేదు, 5,000 డిఫరెన్స్ వస్తుంది కాబట్టి. ఒకవేళ Ryzen 5 3400G మీకు 16,000 14,000కి వస్తుందంటే Ryzen 5 3400G తీసుకోండి, లేదంటే ఇట్లా 5600G తీసేసుకొని 21,000కి ఎక్సిట్ అవుతాయి. సో ప్రాసెసర్ అయితే ఇది తీసుకున్న పీసీ బిల్డ్కి. అండ్ నెక్స్ట్ చూసుకుంటే మదర్ బోర్డ్ చూసుకుంటే Azoros A320 మదర్ బోర్డ్ అన్నమాట, చాలా చీప్ అండ్ బడ్జెట్ మదర్ బోర్డ్ అన్నమాట. అండ్ ఇక్కడ చూసుకో ఏమేమి వస్తున్నాయంటే ర్యామ్ మామూలుగా 2 ర్యామ్ స్లాట్లు వస్తున్నాయి, ప్రాసెసర్ పెట్టుకోవచ్చు. అండ్ ఇక్కడ మీకు M.2 కూడా వస్తుంది, ఫ్యూచర్ ప్రూఫ్ ఉండొచ్చు, ఫ్యూచర్లో అప్గ్రేడ్ చేసుకోవాలంటే M.2కి. అండ్ బ్యాక్ సైడ్ పోర్ట్ చూసుకుంటే మనకి 2 USB 2.0 పోర్ట్స్, PS2 కనెక్టర్, డివై పోర్ట్, డిస్ప్లే పోర్ట్, ఇక్కడ HDMI పోర్ట్స్ కూడా ఇచ్చారు, బాగానుంది. 4 USB 3.0 పోర్ట్స్, ఇథర్నెట్ పోర్ట్స్ అండ్ ఆడియో జాక్స్ కనెక్షన్ కూడా. సో చాలా బేసిక్గా నోయిస్. మదర్ బోర్డ్ చూసుకుంటే 3,840 రూపాయలు ఉంది. మదర్ బోర్డ్ ప్రైస్లు అయితే తగ్గుతున్నాయి బాయ్స్, ఇది ఒక్కటైతే అమ్మాయి అనుకోవచ్చు. కొన్ని సామాన్లు అయితే రేట్లు అయితే తగ్గినాయి. నెక్స్ట్ చూసుకుంటే ర్యామ్ గురించి అన్నమాట. సో XPG A-Data గ్యామిక్ D3 DDR4 ర్యామ్ అవుతుంది. ఇది ప్రైస్ తక్కువ ఉందనేసి తీసుకున్న 3200 MHz ర్యామ్ అనమాట, సరిపోతుంది. 3200 MHz ఫ్రీక్వెన్సీ ర్యామ్ అయితే ఏ ప్రాబ్లం కూడా ఉండదు. సో నెక్స్ట్ చూసుకుంటే SSD గురించి అన్నమాట.
సో ఇక్కడ మనము అయితే రిక్వైర్మెంట్లో చూసుకుంటే ఎస్ఎస్డి కంపల్సరీ ఉంది కాబట్టి హార్డ్ డిస్క్ అయితే తెలియదు 70 GB ఎస్ఎస్డి ఉంది. సో అందుకోసం నేను ఏం చేసిన అంటే వెస్టర్న్ డిజిటల్ బ్లూ తీసుకున్న 500 GB ఎస్ఎస్డి, హార్డ్ డిస్క్ కూడా ఏం తీసుకోలేను. సో ఇక్కడ 500 GBకి 5000 వస్తుంది గాయస్. ఒకవేళ మీరు పెట్టలేరు అన్న వాళ్ళకైతే సింపుల్ కూడా అడ్వైస్ 250 GB తీసుకోవచ్చు. కానీ ఏంటంటే మీరు మళ్ళీ వేరే సాఫ్ట్వేర్ అవన్నీ వేసుకోవడానికి ఇబ్బంది అవుతుంది. సో అందుకే 500 GB అయితే రికమెండ్ చేస్తున్నాను. ఇది నా అడ్వైజ్. నెక్స్ట్ చూసుకుంటే పవర్ సప్లై అనమాట. మీరు అనొచ్చు అన్న ఏదైనా కొత్తగా చూపిస్తున్నా ఏదైనా అనేసి అనొచ్చు. సో ఇది యాండ్స్ వాళ్ళది BP 450 వాట్స్ అనమాట. 450 వాట్స్ పవర్ సప్లై వస్తుంది. ఇది కూడా 80+ బ్రాంజ్ సర్టిఫికేషన్తో పాటు వస్తుంది, స్టాండర్డ్ సర్టిఫికేషన్. ఇక్కడ ఐ థింక్ ఇది 3 years వారంటీతో పాటు వస్తుంది అన్నమాట. అండ్ ఇక్కడ కూడా 120mm ఫ్యాన్తో పాటు వస్తుంది. కూలింగ్ అంతా కూడా బాగానే ఉంది. సేమ్ ఇది కూలర్ మాస్టర్ లాగానే ఉంది. కానీ ఏంటంటే కూలర్ మాస్టర్ ఐ థింక్ 5 years వారంటీ ఉంది. అది 5 years ఐ థింక్ 3 years వారంటీ ఉంది. అది 1000 రూపీస్ ఎక్కువైతే 1000 రూపీస్ తక్కువకి వస్తుంది అన్నమాట. 3500 2200 రూపీస్కి వస్తుంది అన్నమాట. సో పైసలు తక్కువ చేసుకోవడానికి తక్కువ ఏం పర్వాలేదు కదా. యాండ్స్ అయినా సరే మంచి బ్రాండే. అండ్ గేమింగ్ సిరీస్ అయితే వీళ్ళు చాలా ప్రొవైడ్ చేస్తారు. గేమింగ్ సామాన్లు అవి ఎట్లయితే చూసుకున్నా సార్ ఏ ప్రాబ్లం అయితే ఉండదు. నెక్స్ట్ చూసుకుంటే కదా గ్రాఫిక్ కార్డ్ గురించి. సో గ్రాఫిక్ కార్డ్కి వచ్చేసరికి ఎండి కంప్యూటర్స్లో నాకైతే దొరికింది 1060 6GB ర్యామ్ వేరియంట్ వచ్చేసరికి అయితే 16500 అన్నమాట. గ్యాలక్సీ GTX వచ్చింది ఇది. సో ఇదొకటి మంచిగా అనిపించింది నాకు. వేరే కాడ ఏడా దొరకలేదు నాకు. ఇక్కడ చూసుకుంటే మనకి 1060 6GB ర్యామ్ అయితే కంపల్సరీ ఉందన్నమాట. ఇది ఒరిజినల్ రెజల్యూషన్ మీద 30 FPS గేమ్ ప్లే కావడానికి. సో అందుకే 1060 6GB ర్యామ్, సో 6GB వేరియంట్ అనమాట. సో ఇవన్నీ కలుపుకొని వేసిపోయి ఏం చేద్దామంటే క్యాబినెట్లో పెట్టాలి కదా. సో క్యాబినెట్ చూసుకుంటే యాండ్స్ ఈ స్పోర్ట్స్ అన్నమాట. సో గేమింగ్ లుక్ క్యాబినెట్ తీసుకున్న 3000 ఉంది. గేమింగ్ క్యాబినెట్ ఇక్కడ చూసుకోవచ్చు. లుక్ అయితే సూపర్గా ఉంది. అండ్ సైడ్ టెంపర్ గ్లాస్ అనమాట. మీకు 120mm అయితే బ్యాక్ సైడ్లో కూడా పెట్టుకోవచ్చు. అండ్ లోపల ఐ థింక్ లోపల చూసుకోవచ్చు. ఇక్కడ లోపల మదర్ బోర్డ్ పెట్టుకోవచ్చు. హార్డ్ డిస్క్ SSDs కూడా ఉన్నాయి. అండ్ ఇక్కడ ఏమంటారు పవర్ సప్లై, గ్రాఫిక్ కార్డ్, ఎగ్జాస్ట్ ఫ్యాన్ ఒకటి, ఇంకా IO షీల్డ్ కూడా వస్తుంది మదర్ బోర్డ్. సో ఓవరాల్ లుక్ అయితే బాగుంది. అండ్ ఇవన్నీ రికమెండెడ్ ఏవైతే ఉన్నాయో నేను సేమ్ ఈ పిక్చర్లో రికమెండెడ్ దాని ప్రకారమే నేను వెళ్ళినాను. బై ఏమైనా కొంచెం అడిట్ అయితే ఇట్లా ఏమనుకోకండి. అండ్ బై ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ చేయండి, రిప్లై ఇంకా ట్రై చేస్తాను వితిన్ 1 day. సో ప్రస్తుతానికి అయితే బై పైసలు అయితే క్యాల్కులేట్ చేద్దాం. సో యాజ్ ఇట్ ఈస్ ఆన్లైన్ ప్రైస్ క్యాల్కులేట్ చేస్తున్నా. ఆఫ్లైన్లో మీకు ఇంకా తక్కువకి రావచ్చు. సో ప్రైమ్ 8GB చూసుకుంటే 2670 ఉందన్నమాట. సో 2670 ప్లస్ మదర్ బోర్డ్ 3840 ఉంది. నెక్స్ట్ 2899 వచ్చేసరికి అయితే ర్యామ్ ఉంది. సో ప్రస్తుతానికి అయితే ఒకటి ర్యామ్ తీసుకుని 2899 ప్లస్ నెక్స్ట్ స్టోరేజ్ చూసుకుంటే 5179 ఉంది. తర్వాత పవర్ సప్లై చూసుకుంటే 3225 వస్తుంది అన్నమాట. 3225 ఇది పవర్ సప్లై. తర్వాత గ్రాఫిక్ కార్డ్ చూసుకుంటే 16,500 రూపీస్ ఉంది. నెక్స్ట్ ఫైనల్ చూసుకుంటే క్యాబినెట్ 3000 ఉంది. 2123 ఓకే. మనకు అన్నీ వచ్చేసినట్టు ఉన్నాయి. సో ఈక్వల్ కొట్టేసేద్దాం. సో 54,312 రూపీస్ అవుతుంది అన్నమాట గైస్. ఇది గాడ్ ఆఫ్ వార్ది రికమెండెడ్ గేమింగ్ స్పెక్స్ అనమాట. అండ్ ఇక్కడ మెయిన్గా మనకి ప్రాబ్లం ఏంటి వస్తుందంటే గైస్, ఇక్కడ ప్రాసెసర్ కార్డ్ ఎక్కువ ప్రైస్లు అవుతున్నాయి. అండ్ గ్రాఫిక్ కార్డ్ అనమాట. సో గ్రాఫిక్ కార్డ్ కూడా ప్రాసెసర్ కార్డ్ని మనకి ఎక్కువ పైసలు పడ్డాయి. గ్రాఫిక్ కార్డ్కి వచ్చేసరికి అయితే మీకు ఇక్కడ ఐ థింక్ 5,000 కాదు 3,000 డిఫరెన్స్ వస్తుంది. అండ్ ప్రాసెసర్ కూడా 5,000 డిఫరెన్స్ వస్తుంది అన్నమాట. సో 3,500 అంటే రెండు కూడా మైనస్ చేసేసుకుంటే 8,000. సో ఇక్కడ మైనస్ 8,000. సో 8,000 మైనస్ చేస్తే మనకి ఎంత వచ్చింది? 46,312 రూపీస్ వస్తుంది. అండ్ మిగతా చిన్న చిన్న క్యాన్సిలేషన్ అవైనా మిగతా చిన్న చిన్న కూడా తీసేసినా సార్ కూడా 45,000 రూపీస్ పీసీ బిల్ అనమాట ఇది. సో గాడ్ ఆఫ్ వార్ అయితే పక్కా ఆడేస్తుంది.
ఏ ఇబ్బంది లేకుండా. అండ్ ఇది రికమెండెడ్ సెట్టింగ్స్తో పాటు వస్తుంది అన్నమాట. అండ్ ఇక్కడ మీరు ర్యామ్ ఇంక్రీజ్ చేసుకున్న ఏమైనా ఇంక్రీజ్ చేసినా సరే కూడా పర్ఫార్మెన్స్ కొంచెం ఇంప్రూవ్ అవుతుంది. సో ఈ పీసీ బిల్డ్ మీకు ఎలా అనిపించింది గైస్, యూస్ఫుల్ అయిందా లేదా అనేసి అయితే కింద కామెంట్ చేయండి. అండ్ మీకు ఏమైనా డౌట్స్ ఉంటాయి ఇట్లా కామెంట్ చేయండి, రిప్లైకి ట్రై చేస్తాను. సో బై అందరికీ ఇక్కడ దాకా చూసిన వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా థ్యాంక్స్. అండ్ ఒక్క రిక్వెస్ట్ అండ్ ఒక సపోర్ట్ ఏంటంటే బై ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ అప్డేట్స్ కోసం. వీడియో గిట్లా మీకు మంచిగా అనిపించింది, యూస్ఫుల్ అనిపించింది అంటే లైక్ అండ్ షేర్ చేయండి. ఇక్కడ దాకా చూసిన అందరూ థ్యాంక్స్. నెక్స్ట్ వీడియో కలుసుకుందాం, అప్పటిదాకా సేఫ్ గుడ్ గైస్.